don't need you around, don't need no one to hold me down. I say don't call me now, 'cause I'm better. 而家係朝早8點半，強制開機，真係好眼瞓。今日要去啟德嗰邊做油漆工作，大概9點半已經準時到咗，但係佢遲到。今日嘅主要工作係黐 stencil 即係啲字畫模板。因為係工地，所以入到嚟要戴頭盔。去到下晝3點左右開始有啲落雨，本身諗住收工之後求其去間體育館沖涼，咁啱附近有朋友得閒就借咗個屋企俾我沖涼，仲無意中見到自己個 OC 公仔。點解要換衫？係因為夜晚要返咖啡當值。但係我返到嚟之後完全唔記得錄素材，跟住攰啦，收工返屋企，下次再同大家分享啦，拜拜。